ตาย เบื่อกู โอ้ บักลูกชั่ว มึงโทรมาตั๋วหวา ไผสิไปฮู้ว่าลูกมันสิกลมปานนี้ หัวหน้าเอาเบอร์ให้โทรก็โทรไปซั่นแหละ ว่าอยู่ซื่อน้อยแข้วซวกนี่มันคือแปลกๆ หู คุ้นๆ หูแท้ แล้วมึงเป็นจั่งใดอันหาเงินหาคำทุกมื้อนี่ลูกเอ้ย มึงเป็นแนวใด โอ้ย ก็คือฮู้แหละพ่อเอ้ย โทรหาตั๋วผู้นั้น โทรหาตั๋วผู้นี้ ซุมื้อนี้มันก็ตั๋วยาก หาคนเชื่อยาก โทรหาไผไผก็บ่อยากเชื่อแล้วเดี๋ยวนี้นะ โอ้ย ลูกเอ้ย คันมันทุกข์มันยาก หาเงินหาคำบ่สะดวกสบาย กลับคืนมาบ้านมาเฮือนเฮาซาลูกเอ้ย เป็ดไก่งัวควายเฮาก็มี ปูปลานาน้ำเฮาก็บ่ได้อึดบ่ได้อยาก ข้าวในเล้าเฮาก็มีกินลูกเอ้ย มาซาพ่อว่านะ เฮาก็อยากกลับอยู่พ่อ แต่ว่าเจ้าโอนไว้ให้เฮาก่อนได้บ่ ล้านห้า เฮาบ่มีเงินกลับบ้าน โอ้ มึงยังบ่แล้วกับเงินล้านห้าอยู่หวา กะซั่นมึงตายอยู่หั่นแหละ มึงอย่ามา นั่น ปานใดมาฮักเฮา โอ้ย ซั่นก็ส่ำนี้แหละ เดี๋ยวสิโทรหาผู้ใหม่ก่อน นะ วางสายใส่กูซ้ำ โอ้ย บักลูกชั่วเอ้ย ฮัลโหล สวัสดีครับ นี่ใช่คุณเพชร อุดมชัย เจ้าของปั๊มน้ำมันแก้วกลางคืนใช่ไหมครับ ตอนนี้มีพัสดุตกค้าง ส่งมาจากรัสเซียมาให้คุณนะครับ